ইয়া খরচ করলা কয়েক প্যান্ডেল, কয়েক লাখ টেকা। রাইতে রাইতে বিয়া শেষ, প্যান্ডেল শেষ, কয়েক লাখ টেকা শেষ। আর রাইতে দেখুন খাওয়াইলা, রাইত ঘুমাইবার আগে লেট্রিনর গাতো গেলো গিয়া, কয়েক লাখ টেকা শেষ। ইনো তো কইতাম, মেসাবে পয়সা তুকায় কি? আর লারো আনলা, "ওয়া মা লাকুম আল্লা তুনফিকু ফি সাবিলিল্লাহ।" পয়লা মেসাবে পয়সা তুকাইতো কিতার লাগিয়া, আর তুমি তাইন দিতায় না কিতার লাগিয়া? দবায় মিলাইলে তো শেষ, বেটাও শেষ। আপনাইন্তে খরচ করবার জাগাত খরচ করতে না, বেজাগাত। ফুয়ার বিয়াত, ফুড়ির বিয়াত কয়েক লাখ টেকা শেষ করিলারায়। দিনি তালিমর অবস্থা বরবাদ। মেসাবর বেতন দেওয়া যার না। মাদ্রাসার বেতনর অভাব নাই, মানে ইয়ো নাই, মানে বেতন কুলানি যার না। কিন্তু আপনে যদি কও, পাইতায় নায়। ফুয়ার বিয়া, আল্লায় কইছে, "আনফিকু মিম্মা রাযাকনাকুম", অন্তাই খরচ করতায়, অন্তাই খরচ করতায়। এই জাগাত না দেওয়ার কারণে মেসাবে আস্তে আস্তে সাইড ছাড়ের, ভাই পেটো বাবা, ইটা দিন নাই, খানো ভাইটা তোমার আজমির রহমতুল্লাহ, খানো আহমদ আলী, খানো গোবিন্দ, খানো কারে পাইতায়। ই দিন গেছে গিয়া, এখন আস্তে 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 দিন দিন কমানো অইছে। আল্লাহ গো বাড়ি ভাঙ্গিতো। অউ জাগাত মেসাব অকলে পয়সা তুকাইতো কি? আহমদ আলী বাসকান্দি বানাইছে, তুকে যায় বানাইছে। বড় বানাইছে না। যার কারণে আইজ দিন বাসকান্দি যাও দেও কিতা আল্লায় করার। অউ জাগাত আইবে আল্লায় কইতা, "ওমা লাকুম আল্লা তুনফিকু", কিতা অইলো তুমার আল্লার রাস্তাত খরচ? আল্লার রাস্তাত ফুটবল খেলা আল্লার রাস্তা নি, নাও দৌড় আল্লার রাস্তা নি, ড্রাগস খাওয়া আল্লার রাস্তা নি, পয়সা হঠাৎ খরচ, বিয়াত খরচ করলা কয়েক প্যান্ডেল, কয়েক লাখ টেকা, রাইতে রাইতে বিয়া শেষ, প্যান্ডেল শেষ, কয়েক লাখ টেকা শেষ, আর রাইতে দেখুন খাওয়াইলা, রাইত ঘুমাইবার আগে লেট্রিনর গাতো গেলো গিয়া, কয়েক লাখ টেকা শেষ। অইলো কথা, এখন আপনাইন্তে আরো খান, ও, ছানি গেছে কথা। বউত, অখান আমি কইয়ার, অখান আমি কইয়ার। ও আইজকু আর না জমিনো। পয়লা কি বেটাগিরি করলাম না নি? হে ভাইটা 60টা মান যাইবা, অখান আল্লাহ কইয়ার না। সব আল্লার গেছে। পয়লা পয়লা আমি ওয়াজ করতাম, বলে বাবার ইন্তেকালর বাদে হালত তো খারাপ অইলো, গেছি ওয়াজো, মাত্র জানতাম না, অত দোয়াই, এখন ইটা দোয়াই খাই, দোয়াই খাইলে ঘুম অয়, ওই ঘুমে মাততাম পারতাম না। যাওয়ার বাদে পয়লা পয়লা তো আপনে ধরে তো আইছি তো, মা তো বার অইতো না। জুলুস ভাইয়া পড়তো, অত দোয়াই, কঠিন দোয়াই খাওয়াইতো, আইজও খাইবো। অউ দোয়াইটা হুসেন আহমদ সাবে আমার লগে খাই দিতা, 2 দিন খানাও হুনছইন না, চউখে দেখছইন না। অতা দোয়াই দুগু খাইতাম আগে, আর বউত খারাপ। অউ জাগাত বয়ান অইছে না, আল্লার গেছে কথা কইয়া। নলবাড়ি গেছি, অলা পয়লা হয়তো বয়ান নাই, বাদে কয়া দিছে, এর বাদে গেলাম কত বছর আগে বরপেটাত, মানে মসজিদ মাদ্রাসা দেখতে গা। ই কয়দিন ধুমাধার বয়ান দিছি। 1 ঘন্টা, আধা ঘন্টা, আর যাওয়া যায়। কিন্তু অন্য অউ খেলার আজকাল খেলাইছে আল্লায় দেখিয়া। যাওয়ার বাদে কিতা করছে? অউ তো 9 দিন, 6 দিনর সফর আছিল, আখেরি দিন আছিল, যাওয়ার বাদে ইদিন বরপেটার বড় প্রোগ্রাম, তাজমহল জুয়েলারি যে বদরপুর, চিন্তা নেই। তাজমহল জুয়েলারি, তারা প্রোগ্রাম করেছে, তার বাড়িত খানি আছিল, গিয়া দম লইছে। এই একটা রাইত, অত বরপেটার মুসলমানর কমই নি কোনো। অউ জাগাত বউত মুসলমান গিয়া ফের হামাইছে, বাদে আইছে। আর বাদে রাইত 1টাত আমার, আর ইবার আমি 10,000 সজরা নিছি। সজরায় 6 দিনে নলবাড়ি শেষ অই গেছে। ইদিন নিছে আর 10,000 আনছি, গুয়াহাটি থাকি আনি নেওয়াইছে না। আর অলা করমু, হলা করমু, বয়ান করমু, অইন্য যেখান কইতাম, আমি কইতাম, বা বেটাগিরি করছি, অউ শেষ অই গেছে, আল্লাহ, মাল শেষ অই গেছে। আল্লার গেছে কথা দেখাইয়ার। বউততা নিয়ত করি আইলাম, অলা কইমু, কথা কইমু, কথা কইমু। তো হদিন 6 দিন তো বউততা অইছে, 2.5 ঘন্টা, 3 ঘন্টা গেছে। আল্লার গেছে কথা দেখাইয়ার। অউ জাগার ইনো দিয়া, ই তো বরপেটা খুব বানাই দিমু, দইয়ের এলাকায়, মাথার দই লইয়া যার, দই বেচিমু, অতা করমু, অতা বাদে আতা দিছে ঘুরানি, মাথার দই পড়ছে, শেষ অই গেছে। সারা প্ল্যান শেষ, অলা আল্লায় করছে। গেছি, এই তো 6 দিনে ভালা করি গেছে, অলা বউত বয়ান করতাম, নিয়ত করি গেছি। রাইত 1টার সময় দিছইন, 10 মিনিট খোদার কসম কইয়া থাকি। আইছে, কিচ্ছু নাই। আইজও আল্লায় নাই করি দিছে এখন। পয়লা আইয়া চাইরটা কইছলাম নি? তকব্বুরি। খাইলাইছো কইছি, খাইলাইছো, আইজ ছয়টা দেবো। কুল কুল্লুম মিন ইন্দিল্লাহ। ইনো আমার বেটাগিরি নাই, সারা আল্লাহ দিছে। হউ জাগাত বাদর দিন নাস্তাও করছি না, রঙ্গিয়া দিয়া খুজিয়া নাস্তা করছি, অতখান আল্লায় করছে। কইতা করা, তুমি না আমি। অউ গত বছর, গত দুই, অউ বছর, গত বছর আর কি, অউ ই বছর। না, গত বছর, আচ্ছা, অউ লামডিং কিতাবা, অউ ডিমাপুরর মসজিদর বুনিয়াদ রাখার কথা। রাইত দই দিছইন, খাইছি না, কইছি, "বেলা বাজাইতা, ফুটানি করছি বেশ, বেলা বাজাইতা তো দুতারা বাজাইলে কিতা কইবো, গলা তো বাজানি লাগবো।" তো ফাইজলামি করছি, গেছি গিয়া বয়ান, ইলা কুনুদিন অয় না আমার, বয়ান করতাম পারছি না, গলা দুইবার গেছে, ঠেলাঠেলি করিয়া গেছি। আল্লাহ, গতিকে আপনাইনতরে লম্বা করতে না, পিকনিক বাদ দেওয়া, পড়ো খাওয়া যাইবো। তো ই তেরোগাঁও থাকি আতে মার গিয়া না, মার গিয়া না, আতে বাচ্চাইন্তরে ধরি, আর বাবা, চুল হরা, চুলর মা বাপ ধরাও, চুল লাইনো আনো, খাড়ু, খাড়ু ফাড়া, খাড়ু রই গাড়িত লাগাই যাবো না, খাড়ু বিন্দা বাদ দাও। আর না, আমরা হুরুতা খাড়ু যাও, কিতা লাগে কইয়া বাসকান্দি পয়সা আপনারা যথেষ্ট পয়সা দিতরা, এর বেনিফিট কিতা পাইতরা? মাদ্রাসাইন তো বেজান পয়সা দিতরা, তবলিগ জমাতর মেহনত, জমিয়তর মেহনত, নদওয়ার মেহনত, এর বাদে আহলে সুন্নর মেহনত, সব মেহনত আছে। দিনদারি বাড়ের না কমের? কমের। তে আমি বন্দ মাঝে বিলো মাছ মারতে সময় কেউ হুজা লইয়া, কেউ কুচা লইয়া যায়, কেউ ফেলইন লইয়া যায়, কেউ লাঠি জাল লইয়া যায়, কেউ মোয়া জাল লইয়া যায়, বিভিন্ন জালে যায়, কেউ হরিতা কুটি কুটি টেপি ধরবার লাগিও যায়। অত মাছুয়ার মাঝখানো, অত জালর মাঝখানো আমার ই মাছটা যায় কুনবায়? আইজ ও গুমরা থানায় যে চেক আপে গো বাই দিয়ে বিনা হেলমেট, হেলমেট ছাড়া যাওয়া যায় না। অতখান মেহনত থাকার বাদে দিনে আইতে মশওয়ারা চলে, তে আমার বউগু বিয়া বাসরর লেন্টা অইয়া যায় কি? তে আমার ফুড়ি কিনতে বারইয়া যায় কি? তে আমার ফুয়ায় বাউলা চক্কর দেয় কি? তে আমার ঘরর ডাক চাইতো কি? কিতা কাম ওর? অত মেহনত, শেখর অভাব নাই। 2 দিন বাদে বাদে খানকা করিয়া শেখ, 3 দিন বাস, খানকাও নাটক অইয়ার। খানকাও আজকাল জিলাপির দোকান আমি কই, জিলাপির দোকান। খানকা জিলাপির দোকান আর বড়ার দোকান কই আমি, কইমু। অতটা মেহনতর বাদে তবলিগ জমাতর মিশে ঘরে ঘরে প্রত্যেক দিন গাছ তরফ দিওর। উপর দিয়ে মশওয়ারা, মরকজে মশওয়ারা, জমিয়ত, সবার ধরি আমি মাদ্রাসা, খানকা, এতটা থাকতে দিনদারি বাড়ের না, না কমের, খালি কমের। দিন বদিন আগুন, আগুন লাগছে আর কি দিনদারির মধ্যে, শেষ অইয়া যার। আইজ আমরা মেসাব অকল কিতা কাম করিয়ার? আমি পারি না। তো চেষ্টা খালি কাকা করিয়ার। আইজ মেসাব, মসজিদর মেসাব আমরা লইতে সময় কিতা লই? ও কম দামি লই, অত অয় না। দেখো। যদি এই যে মেসাব অকলটাও বাঁচাও, দিন বাঁচাও, নায় দিন রইতো, দিন না রইলে কেউর কইতো নায়। আইজ খলিল ভাইর ফুয়া হোক, আর আমার কয়জন আমরা ফুয়া দিছি? কয়জন আমরা হুরুতা মাদ্রাসাত দিছি? একলা খালি মেসাব অকলর জিম্মাদারির মধ্যে নে। আইজ কইতো কিতা লাগি? কিতা লাগি খলিল ভাই পয়সা তুমি, অইলে তো ফুয়া বেকার অই যার। তাই দেখতে বেকার, কিন্তু বেকার নায়। তো মাতো আইছে আবার আল্লায় দিছে খুলিয়া। ও জয়নগর মাদ্রাসা নিত আগে, তো আল্লায় খুলিয়া দিতে উনো। জয়নগর মাদ্রাসা জলসাত গেছি। যাওয়ার বাদে আমি পয়লা শেখুল হাদিসরে কইছি যে, "ভাই, মোহাম্মদ আলী সাহেব তানে কইছি, আপনে বয়াত করিও।" বয়াত করার বাদে অত শেষ। এখন তো তাইন বয়াত করছে, আমি করছি, এখন কিতা করতায়? 14-15 বছর বাচ্চাটায় পড়িল, এর বাদে করতো গিয়া তার ই বাজু নাই, এর বাদে আট তসবি দিলাইতে হয়, ছয় তসবি। ওখান পড়ি পাইছে আল্লাহ পাইবার লাগিয়া। ই দি আপনে আমার গেছে অডিও আছে, কারি তৈয়ব সাহেব রহমতুল্লাহ আলাইহির, মাদ্রাসা শিক্ষা পয়সার লাগি নায়, মাদ্রাসা শিক্ষা পয়সার লাগি নায় রে সোনা অকল। পয়লা কয়, "ওমান ইয়াত্তাকিল্লাহা ইয়াজআল লাহু মাখরাজা ওয়া ইয়ারযুকহু মিন হাইসু লা ইয়াহতাসিব ওয়া মান ইয়াতাওয়াক্কাল আলাল্লাহি ফাহাসবুহ।" যে পয়লা মেসাবে পয়সা তুকাইতো কি, এখন তো খুব খুশ অইবা, আর তো মেসাবর বেতন নাই, আর বেতন দিতাম না, আর মুঠির পয়সা বন্ধ করো না। ইনো তো কইতা মেসাবে পয়সা তুকায় কি, আর লারো খান লাগো, "মা লাকুম আল্লা তুনফিকু ফি সাবিলিল্লাহ।" পয়লা মেসাবে পয়সা তুকাইতো কিতার লাগিয়া, আর তুমি তাইন দিতায় না কিতার লাগিয়া? দবায় মিলাইলে তো শেষ, বেটাও শেষ। আপনাইন্তে খরচ করবার জাগাত খরচ করতে না, বেজাগাত। ফুয়ার বিয়াত, ফুড়ির বিয়াত কয়েক লাখ টেকা শেষ করিলারায়। দিনি তালিমর অবস্থা বরবাদ। মেসাবর বেতন দেওয়া যার না। মাদ্রাসার বেতন তোর অভাব নাই, মানে ইয়ো নাই, মানে বেতন কুলানি যার না। কিন্তু আপনে কও, পাইতায় নায়। ফুয়ার বিয়া, আল্লায় কইছে, "আনফিকু মিম্মা রাযাকাকুমুল্লাহ", অন্তাই খরচ করতায়, অন্তাই খরচ করতায়। এই জাগাত না দেওয়ার কারণে মেসাবে আস্তে আস্তে সাইড ছাড়ের, ভাই, পেটো বাবা, ইটা দিন নাই, খানো ভাইটা তোমার আজমির রহমতুল্লাহ, খানো আহমদ আলী, খানো গোবিন্দ, খানো কারে পাইতায়। ই দিন গেছে গিয়া, এখন আস্তে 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 দিন কমানো আছে। আল্লাহ গো বাড়ি ভাঙ্গি তো। ও জাগাত মেসাব অকলে পয়সা তুকাইতো কি? আহমদ আলী বাসকান্দি বানাইছে, তুকে যায় বানাইছে। ঘর বানাইছে না। যার কারণে আইজ দিন বাসকান্দি যাও দেও, আল্লাহ করার। অউ জাগাত আইবা আল্লায় কইতা, "ওমা লাকুম আল্লা", কিতা অইলো তুমার আল্লার রাস্তাত খরচ? আল্লার ফুটবল খেলাইতা আল্লার রাস্তা নি, নাও দৌড়া আল্লার রাস্তা নি, ড্রাগস খাওয়া আল্লার রাস্তা নি, পয়সা হঠাৎ খরচ, বিয়াত খরচ করলা কয়েক প্যান্ডেল, কয়েক লাখ টেকা, রাইতে রাইতে বিয়া শেষ, প্যান্ডেল শেষ, কয়েক লাখ টেকা শেষ, আর রাইতে দেখুন খাওয়াইলা, রাইত খাওয়াইবার আগে লেট্রিনর গাতো গেলো গিয়া, কয়েক লাখ টেকা শেষ। ফুয়ার অউ ফুড়ির বিয়াটা তুমি অত আদর করি দিয়া বিক করছো, সারাদিন ফুড়িরে বওয়াইয়া, ইগুনো গেলায় দেখাইয়া হারাম করলায়, এর বাদে দিলায় হারাম, অউ পয়সাটা তুমি কুচ্ছু ফুড়িরে বানাইয়া দিলাও না, কুনু প্রপার্টি খরচ করি দিলাও। আর বেজাল, যুদি আমরা বিয়া অলা বানাইতাম পারতাম, তে আমরা আইজ, আমার বিয়া তো বম, তুমার বিয়া তো বম, আমার বিয়া তো উল্টা উদলা, তুমার বিয়া তো উদলা। হয়তো কি রাও, অউ কথা অইলাম মেসাব অকল। ধরো, গিয়া করবা দিয়ার বাদে আমার দিলো আল্লায় ডালিয়া দিলো যে 700 টেকার তসবি আনছি আমি। 700 টেকা, মেসাব অইগেছো, ফারিগ অইগেছো, এখন তুমার আল্লাহ আল্লাহ করো, এখন আল্লাহ ধরো। কিতার লাগি কইয়ার? মেসাব আর মারিফত। ওয়াল আউয়াল ওয়াল আখির ওয়াল জাহির ওয়াল জাহির বাতিন আছে কিনা না? আত্মা এগু আছে নি? রুহ এগু আছে নি? অনো কলব আছে নি? এগু তো লাইট জ্বলিতো। ই লাইট কিলা জ্বলাইতায়? পড়িলাইছো তো শয়তানে ধুকা দিবো। ধুকা দিলে মঈনুদ্দিন চিশতি, আব্দুল কাদের জিলানী রহমতুল্লাহ আলাইহিরে এই শয়তানে সওয়াল করছে। কিতা? তাইন তো বুঝছইন আল্লার ওলি আছলা। কয়, "দূর শয়তান, দূর হ।" এর বাদেও জাগা দের, কয়, "তুমি তো ইলিম আছলে কইছি, বাঁচি গেছো।" অনো দার, আল্লায় বাঁচাইছে। আল্লাহ তাআলা কইরা, "ফালাম্মা রাকিবু ফিল ফুলকি দাআউল্লাহ মুখলিসিনা লাহুদ্দিন। ফালাম্মা রাকিবু ফিল ফুলকি দাআউল্লাহ মুখলিসিনা লাহুদ্দিন। ফালাম্মা নাজ্জাহুম ইলাল বাররি ইযা হুম ইউশরিকুন", শিরিক করেন। নাওয়ে ধরছে, একজনে ধরছে, আগে তো রাস্তা, জোর রাস্তা, সমুদ্র দিকে কারবার, নাওয়ে ধরছে বাতাসে, এখন তো আল্লায় ডাকের, আল্লায় কইতরা। নাওয়ে ডাকের, উল্টা উল্টা দি, খুব কুনু মতে বাউলাবালি করিয়া আইয়া আজি গেছে নাও দাঁড়ো। খালি ফালাম্মা নাজ্জাহুম ইলাল বাররি ইযা হুম, ইযা কইয়া। খালি ফালা দিতে কইয়া মাঝিগু বালা আছিল, বাঁচাই লইছে নাও। ড্রাইভারগু বালা অইছিল, বালা অইছে, বাঁচাই, গাড়ি বাঁচাই লইছে, আইছিল, বাঁচি না। আল্লায় কইতে না, আল্লাহ আমি বাঁচাইছি, তুমি না। আমার কথা কই, অউ ইবার সেপ্টেম্বরো ইয়ত গেছি, কিতাবা, ডিগবইত গেছি, ডিগবইত গেলে আমারও এক কুটুম, আমার মতি, আমার আরো না, যে তারা হমরুর ভাই, আমারে আগুয়াইয়া নিতো, মেইন রোডে আল্লাহ, এত সাল, আমার, আমি আগুয়াইয়া নে, আমার আগুয়াইয়া নে, আতো ধরতো যার, আতো নিতো। আমার দিলে, আমার কই, আমি কই, তুমি মুরুখ অইলে আমার আগুয়াইয়া নিতে। খালি ওখান মনো আইতে, এ ফুট ফাত এমন বাউলি মারছে, তিন তো গই দিয়া উল্টে উল্টে গিয়া দিছি। বেটাগিরি করতে আইনি। আমার কথা আমি কইয়ার, অউ গত সেপ্টেম্বরো। আর তারে কইয়ার মুরুখ অইতে আগুয়াইয়া নিতে বেটাগিরি করিয়ার। খালি মুরুখ শব্দ শেষ করতাম পারছি না, ফাত মুরা খাইছি, আর না ধরতাম মরি গেছিলাম। সব সময়, সব সময় আল্লাহ আছে। ভাই তো আল্লাহ খানো দেখাইয়ার। মাছিয়ে পানি, এক বুজুর্গ লেখিতরা, মাছির পেটো ভুকে ধরছে। মাছিয়ে পানি খালি খাইয়া পেট ভরিতা, কলে কলে কলম ভরাইতে আল্লায় অনো তানে মাফ করিয়া দিছে। দুনিয়ার ইলিম দিছে না তান, এক মুহাদ্দিস আছলা। আল্লাহ এক জাত, আল্লাহ দেখাইয়ার ওখানে মাছির আমরার দেশর শাসন ব্যবস্থাকে ব্যবস্থা বরবাদ। আইজ আল্লাহ কয়, "লা তাখুযুহু সিনাতুন ওয়ালা নাওম।" ঘুম নাই। অউ জাগাত মাছিয়ে খায়, খার কিনা তান খায়। মাছিয়ে খাইছে, হেন কলম ভরাইতরা, মাছি বইছে, পুরা তাল্লুক, পুরা দুনিয়ার কায়নাতর খবর আল্লাহর গেছে আছে। তিলে তিলে আল্লায় দেখে জানে। মাছি বইছে, মাছির পেটো ভুক নিবারণ করছইন, অউ আল্লায় মাফ দিছে, আল্লায় দুনিয়া চাইতো না। আইজ আমরা, আল্লায় কিতা কইতরা? লান ইয়ানালাল্লাহা লুহুমুহা ওয়ালা দিমাউহা ওয়ালাকিন ইয়ানালুহু মিনকুম তাকওয়া মিনকুম। কুরবানির গেলাম চৌরঙ্গীর বাজারো আর জিয়ত চৌরঙ্গীর ডলেশ্বর বাজারো গিয়া সবচেয়ে বড় গরু আমি নিছি। অমুকে বউত বড় গরু দিছে, ইন আল্লায় কইতরা, তুমার দিল চাই, তুমার গোস্ত চাই না, রক্ত চাই না, তুমার দিল চাই আর। ইনো বড় খলিল মজুমদার অইলে 1 লাখ টেকা, 2 লাখ টেকা গরু এগু বাজারো থইছো নি, বালা দেখো, অমুকে লইছে নি গো। ই কুনু কামর নায়। ই খলিল মজুমদারর ই গরুর বেকার। রাজওয়ার চৌধুরীর গরু বেকার। তুমার গোস্ত লাগি আল্লাহ চান, তুমার আল্লাহর দিল চাইছে, আল্লাহর নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আল্লাহ ইব্রাহিম খোয়াবে দেখাইছে। দিল চাইছে তান। চুল্লিয়া, হগুর বদলা গরু ভাই, আমরা গরু কাটিয়ার আইজ, ছাগল কাটিয়া দিতা পারে। আল্লায় দিন দেখের, লগে তুমার চাইছে পরীক্ষা, লগে কুরবানি দিছো, আল্লায় দুম্বা আনি দিছে, সারা তো আল্লায় দিছে। অলা ছুরি লাগাইরা, বাপে ফুয়ায় কইতরা, আমার উল্টা উতাইও, নাইলে মায়া লাগা, আল্লাহর উপরে আল্লাহ, আর ছুরি চালাইতো, ওই ছুরি ধার কে করতো? ছুরি বুতা বানাইতো কে, ধার করতো কে? ও, লগে লগে দুম্বা আই গেলা, আমরা জান বাঁচি গেলা, কত বোঝা হয়ে যায়, এটা নিয়ম না, আল্লায় মানুষ দিল দিয়ে চায়। পরীক্ষা করে, বিভিন্ন পরীক্ষা। ওই যে বউ বললাম, ডালো জয়নগর আনিয়া বাদে 700 টাকা দিয়া জো কইলাম, ফারিগ হয়ে গেছে বাচ্চা, আলিম হয়ে গেছে, এখন কাম কিতা, তার কাম দিয়ার না আমরা, ই বাজু বন্ধ হয়ে গেছে। শেখুল হাদিস কিন্তু তার কোনো মেজাজ নাই, বয় তো খবর গেছে নাই। ইতা শেখুল বিড়ি খাইয়া নামাজ জিও পড়াইতরা, বুখারী শরীফ পড়াই, তাও আছে আমরার দেশো। বিড়ি খাইতা বুখারী শরীফ পড়িতরা। আর আমি বাসায় নাম কই, উজু নাই, তারা তো বুখারী পড়াইতরা, পড়িতরা তারাও। মানতাম না। আরো খান কই, ই বাসকান্দি কয় বছর থাকিয়া, দারুল দেওবন্দ থাকি পরীক্ষা লই। পরীক্ষা লইতে আইয়া গতবার করছে কি, ইবারও 6 মাস, 6 মাস পরীক্ষা, গতবার জোর পরীক্ষা লইছে যে দারুল দেওবন্দ নাজিম সব আইয়া লইছইন। অনো পরীক্ষা, অনো বালা বালা করিয়ার। বালাতে বালা, কিন্তু আমি দুঃখিত, আর আফসোস লাগছে। তো পরীক্ষা শেষ হইয়া 4-5 দিন না কয়দিন গেছে, গেছি শহীদ প্রফেসর, আমরা বাসকান্দি সুরার মেম্বার, বেচারা নেহরু কলেজের প্রফেসর, প্রিন্সিপাল, আমরা তানকে দেখা, আইতে দেখি আর বাসকান্দি মনে মাঝে গাড়ি খানো, সাইডে বাচ্চা তিনটা, ছাত্র তিনটায়, বারো মজা খাইতরা, আটি আটি। বারো মজা আটি আটি খাওয়ার দিয়ে কইলা, আর তো হইল না রে। মেসাবে বারো মজা আটি মারতে, ইগু নমাজ কিলা পড়িব ইগুর করে? মেসাবে, আমরা দেশের পরম্পরা আছে, প্রায় দেখবা, মো ভাষা, আমার বদরপুর যাইবা বা খাদিমান, জোয়ান জোয়ান, বড় বড় ফুয়াইন, খাইতে আটি আটি। ইটা হয় না। মেসাবে হোটেলে খাওয়ানি হয় না। হোটেলে আবার খাইলে শরীর কবুল হয় না। হোটেলে খাইতো না। মেসাব তো আরো যার। এই বাচ্চা যখন আমার বাচ্চা আরো বড়, শয়তান তো বড় আলিম আছিল। শয়তান তো কিন্তু বারো মজা আটি আটি খাইতে আমি কই হইছে না। হইতো না। আনা উঠে বুখারী পড়িতে কিতা পাইবা? আনা উঠে নয়, সার্ভার ডাউন কিচ্ছু নাই, আমল এক লাগে। ধরু দেওয়া না, চাইতে না চাইব। মেসাব যদি হাল হইতে খাই, সে আর তারে কত খেয়ে দেয়, এই দিন দিন, এই প্রজেক্টটাও মাইর খাই নিব। ও কইছে, বাচ্চা, বাসকান্দি বাদে আমি কত বুখারীর আমি, হিতো তো 700 টাকা দিছি, এর বাদে আমি বোম্বাইতে বাসকান্দির বুখারী কত আমি কইছি, তসবি বাড়িতাম। একজনরে ফোন করছি, আমার মোবাইল করে আমার তারা কই ফোন, আমার তসবি 10,000 টাকা নিয়ে দে। মুম্বাইতে আমি, তোর আওয়াজ আওয়াজ টিয়ার টিয়ার ফ্রি দিমু। বাদে পাইছে না, বিচারা পারছে, বাদে সিরাজ বাড়ি লাগাইছে। ভাই, আমার তসবি বাসকান্দিত বুখারী খতমর আগে আগে তসবি 10,000 পাঠাও। আল্লাহর শুকুর, 11টা, বুখারীর দিন 11টা পর্যন্ত পৌঁছে গেছে তসবি। বাটা শুরু করছি, এখন জনে জাফটা জাফটা নিয়া তো নিতে গিয়া, ও বাদে বন্ধ হইলে। এখন দুই চাইর, প্রায় 3-4 বস্তা তসবি আমার গেছে আছে। মুম্বাই থেকে আনাইছি। ওকসাও তো মেইন আসল। ও তো লা ইলাহা ইল্লাল্লাহ কি পড়িবার কারণে, ও আল্লাহ, আল্লাহ, ও লা ইলাহা ইল্লাল্লাহ তো আসল জিনিস। সারা হাদিসে পায়, সবটা তো আছে, কিন্তু লা ইলাহা মুখ দি উঠতে না আইলে তোমার ইমান যাইবাই নি, বেশ যাইতে পারবেন না, ইমান খবর কিতা হইব? ও টুকরা, এই টুকরা খানো যার। লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ, আলগা আলগা কইলে কলিমা আদায় হইতো নায়। আর দুই জায়গা দুই ডাকনা মানুষ উড়ইন, দুই ডাকনা পাখি উড়ে, মিয়া বিবি দিয়া বাচ্চা হুরুতা হয়ে যায়, নিম্ন হয় না। আল্লাহ পারে, ঈসা আলাইহিস সালাম দেখাই দিছে, অগ্নিকুণ্ড ইব্রাহিম আলাইহিস সালাম ফালাই দেখাই দিলাইছে। এই ধৈর্য তাম হয়ে গেছে এখন না। ও কইলাম, হালিম হয়ে গেছে এখন, আর মারিফত। ও তসবি দেওয়ার বাদে আর দরকার নাই, আর পয়সা তুকাইতে না, যদি বালা পরিপূর্ণ যদি বা হয়ে যায়, পয়সা তার করে ঘুরিব। আইজ বাসকান্দি কত রাজত্ব করে আল্লাহ দি বুকুর ভাড়া আল্লাহ বানাইয়া দিছে, আল্লাহ জিম্মাদারি দিছে, আল্লাহ চালাইয়া নের, আল্লাহ চালাইয়া নের আমার বাসকান্দি। আর না আমি যারা না খাও বুঝা আল্লাহ, রাতকে ভাঙিয়ে তুই এইলাম না বলবা। আল্লাহ কুদরত থেকে বেটাগিরি করার। অটোমেটিক আল্লাহ দিয়া দিছে। গতিকে ওবাজু টাইম দিও করো। মেসা বলে, "ওই আপনার তো ধরো রাও, তাই, তাই।" ও কইলে, "ইবাজু নাই, এখন বাচ্চা মা 10-12 বছর পড়ে নিলে, এখন তুই আবার যদি বড় ভাই তোমার ঠেলা লাগে, তুমি ব্যাংক করছো নি, কিতা টাকা দিছো?" ও তো পড়া নিও না, পয়সা তুকায় কিতা লাগে, পয়সা আর আপনি দেও না কিতা লাগে? মেসাবে পয়সা তুকায় কে আপনি দেও না, দুয়ার দুয়ারা আল্লাহর পাক কালাম। ওদিকে দিনি খেদমতে পয়সা খরচ করো কোয়া।